హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ప్రాంక్ బై టీబీటీ. ఏం లేదు గైస్, ఈ ప్రాంక్ వచ్చి ఒక బైక్ మెకానిక్ మీకు చేసినాం. ప్రాంక్ చూడండి, లాస్ట్ వరకు చూడండి. నచ్చితే మాత్రం తప్పకుండా లైక్ చేయండి, నచ్చకపోతే ఒక డిస్లైక్ చేయండి. మొత్తానికి ఏదో ఒక లైక్ మాత్రం చేసేయండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అవర్ ఛానల్ ప్రాంక్ బై టీబీటీ. ఇంకెందుకు గైస్ ఆలస్యం, లెట్స్ గెట్ స్టార్ట్ అవర్ ప్రాంక్. సర్వీస్ చేయాలా? సర్వీస్ చేయాలా? బండి సర్వీస్ చేయాలా? సైజ్ చేయాలండి అన్న. ఇట్రా చెప్తాం రా, ఏం చేయాలనేది. ఇంజిన్ తగిలిచ్చేది, ఇంజిన్ తగిలించాలా? ఆ టాప్ చేరేసి యాక్షన్ కావాలి నాకు. యాక్షన్ లేదు బండి. ఇప్పుడు నువ్వు ఏమన్నా? ఆ టాప్ చేరేసి యాక్షన్ కావాలి నాకు. యాక్షన్ లేదు బండి. సరేనా? మీటర్ పని చేయట్లేదు, పగిలిపోయింది. దాన్ని వేసి నీ స్పీడ్ చూస్తుంటే తొందరలో కంపెన్సేట్లో ఏదో ఏం అవ్వదు. డబ్బులు తీసుకో. ఏం కాదు. దేనికేనా? నీకు క్లారిటీగా చెప్తాను, నువ్వు ఇంజిన్ వచ్చి బండికి పెట్టు. బండికి పెట్టేసిన తర్వాత ఒక పని చెయ్యి, ఇంజిన్ తీసేయి. ఉంది కదా ఇంజిన్, ఆ ఇంజిన్ తీసేయి, ఈ ఇంజిన్ పెట్టే. ఈడ సరిపోకపోతే వెనకాల 4 చక్రాల బండి ఒకటి తెస్తా, దాంట్లో తగిలిచ్చేయి. దాంట్లో తగిలిచ్చేసామంటే ఇంజిన్ కనెక్షన్ ఇచ్చేయి. బండి దోలుతున్నప్పుడు వెనకాల ఇంజిన్ కూడా వస్తుంది. వెనకాల బండికి ఈ శాకప్ గేర్ వచ్చి మధ్యలో మొత్తం లాగే ఉండరా ఒక నిమిషం, నేను తెప్పిస్తా వైర్లు. ఈ శాకప్ గేర్ వచ్చి R15 తెలుసు కదా, దానిలాగా రావాలి మధ్యలో. ఇక్కడ రావాలి, సెంటర్లో ఏడొద్దా రావాలి. ఈ మనిషి చాలా ఓవర్గా ఉండదు ఈ మనిషి మధ్యలో. ఓకేనా? దాని తర్వాత వచ్చి స్పీడోమీటర్. ఇది పని చేయటంలా, ఈ స్పీడోమీటర్ పని చేయటంలా. దీన్ని తీసి పెట్టే, ఇక్కడ పెట్టు. ఓకేనా? పెట్టేసిన తర్వాత మళ్ళీ ఎక్స్ట్రా పెట్రోల్. ఇది వచ్చి క్యాను ఎక్స్ట్రా పెట్రోల్. ఏడుందా చూడు, ఈ క్లాంప్ ఇక్కడ పెట్టేసి, ఈ క్లాంప్ ఇక్కడ పెట్టేసి ఎక్స్ట్రా పెట్రోల్. పైప్ కనెక్షన్ వచ్చి కింద నుంచి పోవాలి. ఓకేనా? ఎప్పుడు చేస్తావా? ఒక నిమిషం ఉండరా, ఇంకా అవ్వలేదు, ఉండరా. ఇంకొచ్చి టైర్లు మార్చాలా. కొత్త టైర్లు అంటే ఏ టైర్లు వేస్తావా చెప్పునా? మళ్ళీ టైర్ మార్చాలి. ఏ టైర్? వెనకదొద్దు, వెనకది బాగుంది, ముందర మాత్రమే. ఒక పని చెయ్యి, FZ టైర్ వేసే. ఎట్ట సెట్ అవుతుందా? ఇంకేదవుతుంది? దాని టైర్ సెట్ అవుతుందా? దాని టైరా? సరే, దాని టైర్ వేస్తావా? దాని సెట్ అవుతుంది. మళ్ళీ అలైన్ వీల్ రావా? మొత్తం మార్చాలి. ఆ సెట్ కాదు నాకు తెలుసు. ఆ సెట్ కాదు. సెట్ కాదా? సరే, ఇప్పుడు ఏ టైర్ వేస్తావా? మామూలు టైర్ వేస్తావా? అంటే అలైన్ వీల్ కావాలి మనకి. పెళ్ళికి పోవాలా, రిచ్గా ఉండాలా. వస్తే పెళ్లి కూతురు చూస్తే పెళ్లి కూతురు పడిపోవాలా. చిత్రాలు బాగా పులిహార కలుపుతున్నాడుగా. ఓకేనా? ఇంకేమంటే ఎక్సలేటర్ ఈ పక్క ఉంది కదా, ఇది ఈ పక్కకి మార్చు. బ్రేక్ ఈ పక్కకి మార్చు, ఈ బ్రేక్ ఈ పక్కకి మార్చు. కాపాడండి నన్ను. ఈ బేగ్ ఎట్టే మార్చిన అర్థం కాల. ఈ బేగ్ దానికి ఎట్టే మార్చినా
కనెక్షన్ ఇదేంది ఇది ముందర బ్రేక్ కదా, అవునా? ఈ కనెక్షన్ తీసి దీనికి ఇచ్చేయి. అవ్వచ్చు. ఈ కనెక్షన్ తీసి దీనికి ఇచ్చేయి, ఓకేనా? మళ్ళీ వచ్చి సైలెన్సరు 2 సైలెన్సర్లు రావాలా, ఎండా 2 రావాలా. బుల్లెట్కి వస్తుంది చూడు, డబ్బా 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 అని బుల్లెట్ సైలెన్సర్లు వేసే. అర్థం కాల. 2 సైలెన్సర్ అట్ట వస్తుందా? వస్తుంది రే, ఆ పక్క కూడా పెట్టు. సరే. ఎదవో లుక్కులు ఇవ్వకో, నువ్వు చూడటం తప్ప పొడిచేదేవి లేదని మాకు అర్థమైంది. ఏం పెట్టలేవా? ఇదేంటి తేడాగాడులో ఉన్నాడు? మళ్ళీ హెడ్ లైట్ కూడా ఇవ్వాలా, మంచి కంపెనీది. ఏదేస్తావా? అన్న కాదు నీతో. ఏం కంపెనీ? సరే, ఇది వస్తుంది కదా పెళ్ళికి వస్తుంది చూడు, డూమ్ లైట్. పెళ్ళిగా పెద్ద డూమ్ లైట్ వస్తుంది చూడు, అదేసి వెళ్తురు బాగా వస్తుంది. మెయిన్ ఏమంటే బ్యాటరీదా, బ్యాటరీ వేయాల. బ్యాటరీ ఏదేస్తా అంటే లారీ బ్యాటరీ ఉంటామో దాన్ని పెట్టే. ఎందుకు బండి ఎందుకు అట్టే చూసుకో ఎందుకు బండి ఎందుకు అట్టే చూసుకో అమ్మ బాబాయ్, అమ్మ బాబాయ్. బ్యాగ్ అంత పెద్ద బ్యాటరీ వస్తుంది. అదే దాంట్లో పెట్టే సరిపోతుంది కదా. ఆడ పెట్టే బండి బ్యాటరీ, ఆడ పెట్టే లారీ బ్యాటరీ ఆడ పెట్టేసామంటే మేము చూసుకుంటాం. మళ్ళీ వచ్చి బీగాలు ఈడొద్దు, మామూలుగా కింద వస్తుంది చూడు, ఏందా R15 కాదు, ఫ్యాజర్. మిర్చి సినిమాలో ప్రభాస్ దాల్తాడు, దానికి సైడ్ వస్తుంది అది. ఆ దిగాలు పెట్టు. ఈ దిగాలు ఎన్ని తీసే, ఫస్ట్ ఏడు ఉండకూడదు ఈ దిగాలు. నాకు ఎంత అవుతుంది బిల్ వేసి చెప్పినా అంటే నేను అడ్వాన్స్ ఇచ్చేసి పోతా. బిల్లు అంతా బాగుంది కావాలి. ఎప్పుడు ఇస్తావు చెప్పు. అర్థం కాదా? అర్థమైంది. నీకు అర్థమైందా? నువ్వు మాట్లాడే నాకు అర్థం కాలేదంటున్నా. సాయంత్రాలు కాదు, అవుతుంది 3 నెలలు 5 నెలలు అవుతుంది. అబ్బో అబ్బానే, అవునా? మళ్ళీ పెళ్లి చేసుకునే అట్ట నేను పిలిస్తే చెప్పు ఇక్కడ మాట్లాడు, నువ్వు మాట్లాడేసి పో. కస్టమర్ వస్తే నువ్వు ఏంది రెస్పాన్స్ ఇవ్వటంలా, ఏంది ఉండి చెప్పేది నేను. ఏం చెప్పినావు? 5 నెలలు పడుతుందా? అవునా? నువ్వు ముందు చెప్పి అన్ని మార్చి ఇచ్చి అట్ట చేయంటే సరే, సాయంత్రం కొందికి ఏమవుతుంది చెప్పు. ఏం కాదు, సైవింగ్ చేసి పక్కన వెళ్తా. సర్వీస్ చేసి పక్కన వెళ్తా. సర్వీస్ చేసి పక్కకి పెడతావా? అంటే ఏం సర్వీస్ చేస్తావా? మామూలు జొన్న సైజ్ పక్కన వెళ్తా. సాయంత్రం జొన్నపూర్ వేస్తూ వస్తావా? ఇట్లా ఇది ఇక్కడ తీసే, క్లిక్కర్ రాడ్ తీసే. ఈ క్లిక్కర్ రాడ్ తీసేసామంటే ఆడొచ్చేం పెడతామంటే ఈ గేర్ పెట్టు. సింగిల్ ప్లేట్ రావాలా, డబుల్ ప్లేట్ వద్దు, సింగిల్ ప్లేటే. బండి రీమోడలింగ్ చేస్తే షోరూమ్ ఒకటి రావాలా దిగి. షోరూమ్ లో కొత్తగా షోరూమ్ ఒకటి స్టార్ట్ చేద్దాం. నువ్వు నేను కలిసి ఒక షోరూమ్ స్టార్ట్ చేద్దాం, కొత్త బండ్లు రిలీజ్ చేద్దాం, సరేనా? నా ఐడియా జీతాన్ని మార్చేది కాదు, నా ఐడియాని ₹1,00,000 ఇచ్చి కొనుక్కున్నారు. విమానంలో ఉన్నోళ్ళంతా ఎగురుతున్నామని అనుకుంటారమ్మా, కానీ నిజానికి విమానం మాత్రమే ఎగురుతుంది, మనం కూర్చుంటాం అంతే. సరే, మళ్ళీ పెట్రోల్ ట్యాంక్ మాత్రం దీంట్లో ఎన్ని లీటర్లు పడుతుంది? 5-6 లీటర్లా? దీంట్లో ఆ రెడ్ డబ్బాలో 3 లీటర్ 4 లీటర్. సరే ఇట్రా నువ్వు. స్వామి ఏంది స్వామి నువ్వు? దాన్ని ఎత్తి వెనకాల పెట్టు, తగిలిచ్చు. సరే, ఎన్నిసార్లు చెప్పిన అదే వెనక్కి పెట్టు. సరే పెట్టు, ఇప్పుడే పెట్టు. ఇప్పుడు ఎట్లా పెట్టి? పైపు తెచ్చి ఎక్కువ. ఎక్సలేటర్ ఆడు ఉండకూడదు నాకు, ఆడుంటే నాకు చిరాకు. ఎక్సలేటర్ ఉండాలా? అది ఆ పక్క ఉండాలా. సరే, నీకు ఒకసారి చెప్పు, ఏమని చెప్పా? అన్ని గుర్తుంది. ఒకసారి చెప్పు, నాకు తెలియాలి కదా గుర్తుందా లేదనేసి. పని నేను మాట్లాడతా, మీ ఓనర్తో నేను మాట్లాడతా. నేను కస్టమర్ వచ్చినాడు వాడికి, కరెక్ట్గా సమాధానం చెప్పు.
ఇంజిన్ మార్చాలి. ఇంజిన్ నేను అట్ట చెప్పినానా? ఇంజిన్ ఇంజిన్ పెట్టాలి. నేను ఎంతసేపు చెప్పినా నాకు ఇంజిన్ గురించి ఎంతసేపు చెప్పినానా? ఆ ఇంజిన్ పెట్టేసి ఆడ పెట్టమన్నా? ఇంజిన్ తీసేసి ఆ ఇంజిన్ ఆడ పెట్టమని చెప్పలా. ఆడ సరిపోతే ఆడ పెట్టమన్నా. ఆడ సరిపోకపోతే వెనకాల 4 చక్రాలు బండి ఒకటి తెస్తా, దాంట్లో పెట్టే వైర్ కనెక్షన్ ఇచ్చేయి. ఆ బండి దీనికి కట్టి ఇక్కడ బండి ఎందుకా అట్లా చూసుకోవచ్చు. మళ్ళీ ఇంజిన్ ఎందుకు, బండి ఎందుకంటే ఇంజిన్ ఉంటేనే కదా బండి. ఇంజిన్ ఓపెన్ ఒక బండి మళ్ళీ తోసుకుని పోయేసి ఎందుకా? తోసుకొని నువ్వు తోస్తావా? అలా కాదు, నేను పెళ్ళికి పోవాలా. ఈ బండి ఎత్తుకొని పోవాలి స్వామి. నువ్వు నవ్వుతా ఉండవు ఈ బండికి. సరే చెప్పు. ఇంక స్పీడోమీటరు ఇక్కడ పెట్టు, అర్థమవుతుందా? అర్థమైంది. స్పీడోమీటర్ ఇక్కడ పెట్టామంటే స్పీడ్ పోతే ఒకేసారి ఎక్క తక్కితే 120 పోవాలా. స్పీడ్ పోతే ఒకేసారి ఎక్క తక్కితే 120 పోవాలా. 120. ఏ 220 పోయినా కూడా ఏమి ఇబ్బందిలే. 220 పోయినా కూడా ఏమి ఇబ్బందిలే. సరేనా? ఇంకేమన్నా చెప్పు. నీ ఐడియా ఏమైనా ఉంటే చెప్పు, కొత్తగా మారద్దాం. చేసి చెప్తా. సెల్ఫ్ పెట్టే, సెల్ఫ్ మర్చిపోద్దు. పికర్ తీసే సెల్ఫ్ యాడ్ ఉంటుంది, సెల్ఫ్ పెట్టేదానికి. ఎట్ట పెట్టాను సెల్ఫ్? ఇప్పుడు ఇంజిన్ ఇంజిన్ ఎక్కడ సెల్ఫ్ చెక్ చేయి నువ్వు. సెల్ఫ్ మోటర్ పని దొరికే దీనికి. సర్రా నువ్వు ఏంది నీళ్ళు కావాలా? నువ్వు చెప్పు. నేను చేపిస్తాలే కానీ నువ్వు పని అందుకు నేను మాట్లాడుతానులే. నువ్వు ఓనర్ ఏమనలే. నేను ఈడ ఇప్పుడు కొత్త మోడల్ వస్తాను చూడు. ఏందే ఏం వస్తుంది? అవునా? గిప్పు కాదు, లైట్లు. రాయల్ ఎన్ఫీల్డ్కి పడుతుంది లైట్లు. అది ఈ పక్క ఒకటి, ఈ పక్క ఒకటి. ఓకేనా? మళ్ళా ఇంకోటి ఇంజిన్ బాగుంది. ఫస్ట్ ఇంజిన్ బా స్టార్ట్ బా ఇంజిన్. ఏం మాట మాడతావు? నైట్ దొంగతనం చేసుకుని వచ్చినావు. నువ్వేందో బాగుందని అడుగుతాం. బాగా వర్కింగ్ ఆటోలో తీసుకుని వచ్చినావు. సెల్ఫ్ వచ్చి ఆడబెడతావు అంటే కాలు కాడ పెట్టి. ఈ పక్క ఖాళీనే కదా కాల, ఈ పక్క కాలు కాడ పెట్టి ఆ పక్క గేర్ పెట్టు. మన బండి ఏమంటే కొత్తగా ఉండాలి. ఎట్టా అన్నీ ఆపోజిట్లో ఉండాలి. అట్లా చెప్పు. ఇది అయిపోయింది. ఇది కానీ బాగా చేసినావంటే మళ్ళీ ఆడి కార్ తెస్తా. అది కాదు, ఆడి కార్. సరే దానికేం చేయాలంటే ఈ ఇంజిన్ ఉండు. ఈ ఇంజిన్ తీస్తావు చూడు, ఈ ఇంజిన్ వచ్చి ఆ కారుకి రావాలా, ఆడి కార్కి. సరేనా? అన్నా దాన్ని చెప్పేసి పోసామే. నువ్వు ఏం ఎప్పుడు ఇస్తావు? పెళ్ళికి పోవాలంటే అంటే నువ్వేం ఎప్పుడు చెప్పాలంటావు? పెళ్లి కూతురు ఆడ వెయిటింగ్. బండి కానీ బాగా రెడీ చేసినామంటే ఆ పిల్ల 1 లక్ష రూపాయలు కట్నం ఎక్కువ ఇస్తుంది. దాంట్లో నీకు సగం ఇస్తా. ఎంత? 5,000. చదువుకోండి ఫస్ట్. అంటే మీరు చదువుకునేది ఫస్ట్. పెళ్లి గురించి మీకెందుకు? పెళ్లి గురించి మీకెందుకు? పెళ్లి గురించి వాళ్ళు చూసుకుంటారు కదా, మీకెందుకు? పేరెంట్స్ చూసుకుంటారు కదా, మీకెందుకు? నీకు ఇస్తా కమిషన్. నువ్వు ఓనర్ కూడా తెలుగుని నీకు ఇస్తా. సరేనా? ఈ సస్పెన్స్లు మాత్రం మధ్యలో రావాలి. 615 లాగా మధ్యలో. ఆ పిల్లని ఎక్కించుకొని పోతే అట్లా హైట్లో ఉండాలి. ఎక్కడ ఉండాలా? హైట్లో. అయితే చూడు, ఇంత హైట్లో ఉండాలి. సరేనా? స్పీడ్ మాత్రం చూసుకో. ఎక్కడ లేదన్నా మినిమం 220 పోవాలి. 220 పోతేనే బండి అది. నువ్వేం చేస్తావో తెలీదు. 2 గంటల్లో ఉన్నా 5 గంటల్లో ఉన్నా వస్తాను. చేసి పెట్టే బాగా డోర్ చేసి మాట్లాడుతాను. సరే 2 గంటలు కాదు. సరే ఎప్పుడు చేస్తా? కరెక్ట్గా ఒక టైం చెప్పు, ఆ టైంకి వచ్చేస్తా. 5 నెలలు 6 నెలలు వస్తుంది. ఈ రోజు టైం చెప్పమని. 5 నెలలు 6 నెలలు టైం వద్దు నాకు. ఈ రోజు టైం చెప్పి మేము పోయి వచ్చేస్తాం. బండి స్టార్ట్ చేయరా? దీన్ని తీసే. మీటర్ పగిలిపోతే ఇంకో మీటర్ నువ్వే తెచ్చిస్తావు. ఎవరు? నేనా? నీ కాడ ఇచ్చినా కదా ఇప్పుడు మీటర్. నేను కిందకి దింపు.
రేసియా ఆ సౌండ్ ఉండకూడదు ఆబ్జెక్ట్. ఆ సౌండ్ అసలు రాకూడదు. ఏ సౌండ్ పెడతామంటే బుల్లెట్ సౌండ్ పెట్టు. అంటే మధ్యలో టపాస్ వస్తాయి చూడు, టప్ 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 అట్లా టపాసులు 2 పెట్టు. అప్పుడు 4 టపాసులు వస్తాయి. టప్ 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 టప్. ప్రపంచంలో ఎన్నో అద్భుతాలు జరుగుతున్నాయి, ఒక నా జీవితంలో తప్ప. సరేనా? సరే ఎంతో రేట్ ఎంత లెక్కేసి చెప్పినా అంటే నేను సెటిల్ చేసి వెళ్ళిపోతా. ఏం చెప్పగలదు, చేసి తర్వాత చెప్తా. అదే ఎప్పుడు చేస్తావు? అదైనా టైం చెప్పు. 5 నెలలు, సంవత్సరం చెప్పొద్దు. 5 నెలలు ఉంటే సంవత్సరం పని ఎక్కువ. ఏముంది, ఇంజిన్ తీసాడు పెట్టేది, ఈ తీసాడు పెట్టేది. నువ్వు చేసేయ్యా, నాకు మెకానికల్ ఎందుకు? నేను ఒక రోజు పని కాదు ఇది. సరే 2 రోజులు తీసుకో. ఏంటో ముందు ఒక నిమిషం అడ్వాన్స్ ఒక 5 వేలు లేదు, ఒక 1000 రూపాయలు అడ్వాన్స్ పెట్టుకో. అవసరం మాదే నోటు, నాకు తెలుసు. మీదే? మాదే నోటు. మీ నోట్లో ఇదా? అవసరం మాదే నా నోట్లా, అవసరం లేదు నా. ఇవి మా నోట్లు ఇవి. మీ నోట్లే. మా నోటు కాదు, చల్లేదు నోట్లు. చల్లదా? ఎందుకు చల్లదా? ఇప్పుడు నీకు స్కూటీ కనుక్కొచ్చింది దీంట్లోనే. అవునా? సరే. ఇప్పుడు చేసేకేమి నీకేం ప్రాబ్లం అయ్యేది? నా బాబు మేమేదో నేను చేయను. మేము ఈ గ్యారేజ్ లో చేపించింది అనేది చెప్పండి. ఈ క్యారేజే కాదు, ఏ క్యారేజ్ చేసుకోండి, మేమే చేసుకోండి అని చెప్తాము. అవసరం నాకు ఆ విషయం నేను చేయను. సరే నువ్వు మాకు ఏమి చెప్పదు, నువ్వు నిలుచుకొని ఐడియా మేమే చేసుకుంటాం. ఈ ఐడియా చేయను, నేనేం చెప్పాను. సరే ఐడియా కాకపోతే ఏటలోనే ఏటలా నేను చేయనంతే చేయను. ఎందుకు చేయవునా? చేయనంతే చేయను. ఎందుకు చేయవు? ఇది నా ఇష్టం. నాకు ఈ బండి తీసి ఆ బండి రెడీ చేసి ఎవరితో చెప్పంటావా? నాకు బండి రెడీ చేసి మాట్లాడేసి నువ్వు వెళ్ళిపో. మాట్లాడేసి ఇదేం లేదు, ప్రాంక్ ఇది. కెమెరా సరే ఉన్నాయి, ఇప్పుడు ఏముంటాయి కావాలంటే ఊరికే ప్రాంక్ ఇది. సరే ఉంటే ఏమి ఇప్పుదా? ఎందుకు ఏడుస్తున్నావు? ఎందుకు ఏమి ఇప్పుదా? ఉంటే ఏమి? నిజంగానే ప్రాంక్. హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు, కెమెరా హాయ్ చెప్పు. సరే నవ్వు ఇప్పుడు నవ్వురా, నవ్వురా ఇప్పుడు. హాయ్ చెప్పు అందరూ, హాయ్ చెప్పు ఒకసారి.